అండి. అలా వెళ్ళిపోకండి. ఈరోజు వంట చూసేయండి. ఈరోజు చికెన్ పకోడీ చేస్తున్నా. దానికోసం మా ఆయనకి ఒక హాఫ్ కిలో చికెన్ తీసుకురమ్మన్నాను. నేనైతే బోన్స్ బాగా తింటాను. బోన్స్ అంటేనే నాకు నచ్చుతాయి. మెత్తటి ముక్కలు అస్సలు నచ్చవు. అందుకే కర్రీ అయినా, పకోడీ అయినా ఏదైనా కూడా బోన్స్ పీసెస్తోనే ట్రై చేస్తాను. మరి మీలో ఎంతమందికి బోన్ పీసెస్ నచ్చుతాయి? నేను ఇక్కడ బోన్స్తోనే పకోడీ చేస్తున్నా. మీరు కావాలంటే మెత్తటి ముక్కలతో కూడా చేసుకోండి. ఇక ఎప్పుడు కార్న్‌ఫ్లోర్ ఏసి నేను ట్రై చేయలేదండి. ఎప్పుడు చేసినా కూడా శనగపిండి, బియ్యపు పిండితో చేసేదాన్ని. అందుకే ఎప్పుడు అవి చూసినా నా మొహంలాగానే వచ్చేవి. ఈసారి కార్న్‌ఫ్లోర్ ఏసి చేశాను. సూపర్ అంటే సూపర్ వచ్చాయండి. ఎట్లా అంటే ఎంత యమ్మీ క్రిస్పీగా వచ్చాయంటే అట్లా చెప్పనవసరం లేదు. ఈ వంట చూసి ఇది చేసిన తర్వాత తింటే నేనే చేశానా అన్నంత డౌట్ వచ్చింది. యూట్యూబ్‌లో వంటలు చూసి నేర్చుకొని చేస్తే నా మీద నాకే డౌట్ వస్తది. ఇంత బాగా నేనే చేసేస్తున్నానా అన్న ఫీలింగ్ వచ్చేసింది నాకు. అంత యమ్మీగా వచ్చాయి. చూసారా ఎంత యమ్మీగా వచ్చాయి. నేనైతే ఇక్కడ ఒక పట్టు పట్టించేసాను. నచ్చితే లైక్. బాయ్ బాయ్.